దగ్గలేక ఇబ్బంది పడుతున్నారా? దగ్గుతో చాలామంది సతమతం అవుతుంటారు. దగ్గుతో మీరు కూడా ఇబ్బంది పడుతున్నట్లయితే ఈ 3 ఆయుర్వేద పద్ధతుల్ని పాటించండి. నెంబర్ 1, గోరువెచ్చని నీళ్లు. గోరువెచ్చని నీటితో మీరు ఆవిరి పట్టడం వల్ల గొంతు ఫ్రీ అవుతుంది, దగ్గు తగ్గుతుంది, దగ్గు నుండి బయటపడిపోవచ్చు. నెంబర్ 2, సీతోపలాది చూర్ణం. సీతోపలాది చూర్ణం దగ్గు నుండి తొందరగా మిమ్మల్ని బయటపడేస్తుంది. శ్వాసకోశ సంబంధిత సమస్యలన్నీ కూడా తొలగిపోతాయి. నెంబర్ 3, బెల్లం, పసుపు, నెయ్యి. గోరువెచ్చని పాలల్లో బెల్లం, పసుపు, నెయ్యి కలిపి తీసుకోవడం వలన దగ్గు నుండి వెంటనే రిలీఫ్ ఉంటుంది. ఇటువంటి అమూల్యమైన చిట్కాల కోసం వర్ధన ఆయుర్వేదాన్ని ఫాలో అవ్వడం మర్చిపోకండి.